บ่มี อย่างซั่น ถึงว่าพยายามสละความเห็นแก่ตัวออกให้เบิด สละออก จะว่าบ่มีหยังจักอย่าง สัมมาทิฏฐิก็บ่ยึด มิจฉาก็บ่ยึด บุญก็บ่เอา บาปก็บ่เอา เป็นจั่งใดเอา คือมีแต่บอกคนทำบุญแท้ เอา ถ้าบ่สงบมันสิเห็นบ่เนาะ เห็นว่าหาวิธีแต่ละคน เน้นย้ำ ผู้ที่ไปฝึกปฐมฌานบ่ทันได้คล่อง ให้มันคล่องซะก่อน บ่ว่าเจ้าสิยืนอยู่ก็เป็นได้ เป็นแบบใด ลมหายใจเข้าออกนี่กับอุณาโลมเกิด นั่งอยู่กับลมหายใจเข้าออกอุณาโลมเกิด นอนอยู่ก็เป็น ยืนเดินนอนนั่ง ไปฝึกย่างเอาตัว เดินจงกรมเด้ซั่น เดินทำสมาธิ หรือว่าเดินทรงฌานก็ว่าไป และจิตสิมีกำลังก็อาศัยการทรงฌานเด้อ บอกให้เด้อ อธิษฐานสิ่งใดที่มันเป็นโดยสัมมาทิฏฐิ ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สำเร็จ ถ้ามันกำลังแก่กล้าแล้ว ว่าไปเผลอด่าคนโดยเจตนาเนี่ย เสร็จคือกันเด้ เขาก็ดีเนาะ นั่นแหละ เฮาจึงระวังมากในการคิดนะ ระวังทำอย่างทะนุถนอม โดยเจตนาบ่มีจักอย่าง แต่สิเจตนามันก็ตายอีหลีเนี่ย ลองเบิ่งแม่วะ บ่เห็นบ่นี่ บางทีเฮาก็เผลอกับแจ้มันฮ้องตกเป๊ะตายซ้ำ ห่ามึงเอ้ย มันบ่ได้เจตนาเด้ มันก็ยังเป็นน่ะ จั่งซั่นแหละ ผู้เขาเป็น คือจั่งอัน เว้าเรื่องหลวงปู่ หลวงปู่เปลี่ยน ปัญญาปฏิโปนั่น เอ๊ะ นกอะไรมันร้องหนวกหูว่าซั่น ตกลงมาตายเฉยแหม อุ้ย ตายแล้วกูน่ะ เห็นล่ะ ขนาดบ่ได้เจตนาเด้ มันยังเป็นเด้ นั่นล่ะ กำลังของเขาเจ้า กำลังจิตเพิ่น เห็นบ่ล่ะ โอ้ย นกอะไรมันมาร้องเสียงดังหนวกหู ว่าเด้ มันก็เว้าไทยบ่ชัดเจนคือกันนั่นแหละ เว้าไทยบ่ชัดเจนเด้ หลวงปู่เปลี่ยนก็ดี เฮาบ่เว้าแม่งเลยแล้ว บ่นัด จักว่าล่ะ เพราะมันบ่นัด แล้วลองเว้าไทย มันสิคืออีพ่อใหญ่บัววะ บ่เว้าดอก คนขี้ร้ายปานนั้น เฮาบ่อยากไปคือดอกเนาะ คือเขาว่า โอ้ย เจ้าคือหลวงตาบัวเด้อ เฮ้ย อย่าไปเทียบใส่ผู้ขี้ร้ายหลายเนาะ คันว่าตัดสิน เฮ้ย เทียบใส่ผู้ขี้ร้ายหลายเนาะ ซั่นแล้ว เว้าเข้าไปอีก คักกว่าเขาอีก เลยเซา บ่เว้าดอก เอาภาษาเฮานี่แหละ ง่ายดี คนส่วนมากที่ถึงธรรมอะ เข้าใจว่าส่วนมากที่ถึงธรรม บรรลุธรรมมากที่สุด คนอีสาน คนอีสาน คนลาวเฮานี่แหละ มากที่สุด แม่นบ่ เอา เทียบเบิ่งเด้อ แต่เฮาว่าพระอริยะเจ้าคนภาคใดหลายที่สุด มันสิไปอยู่ภาคเหนือก็ซ่าง หลวงปู่เปลี่ยนไปอยู่ภาคเหนือ ก็คนอีสานเฮานี่ หลวงปู่แหวนไปอยู่ภาคเหนือ ก็คนอีสานเฮานี่ หลวงปู่ใดก็แล้วแต่นะ คนอีสานเยอะ คนไทยหน่อยเนาะ หลวงปู่บุญยฤทธิ์ เป็นผู้คนภาคกลางอยู่ ก็มาฝึกนำหลวงปู่ชอบนี่ คนอีสานเฮานี่ แม่นบ่ล่ะ นั่นแหล้ว หลวงปู่ฝั้น โอ้ย มีแต่คนลาวเฮานี่แหละ พ่อแม่ครูอาจารย์ปู่ หลวงปู่มั่นจั่งซี้ คนไสซั่น ก็คนอีสานตั๊ว นั่นแหล้ว ว่าสิเป็นหลวงปู่สิงห์ หลวงปู่ ทุกหลวงปู่นั่นแหละ ส่วนมากเป็นคนไทยแน่นั่นน้อย นับก็ได้นะ แต่ว่าทางอันภาคอีสานนี่ มันก็จื่อซื่อบ่ได้ทั้งเบิด ก็ 100 กว่าองค์ ตั้งแต่เฮาคือบ่สงสัยอิหยังเลยนะ 170 องค์ 70 กว่าองค์นะ มีแต่ว่าบ่สงสัยเลยว่าต้องเป็นอรหันต์แน่นอนจั่งซี้นะ คือเพิ่นหลวงปู่อ่อนจั่งซี้นะ นั่นน่ะ หลายๆ องค์ ถ้าสินึกซื่อนึกบ่ออกเด้ ถ้าอยู่ซื่อๆ คันนึกออกเบิดเอาโลด มีเท่าใดพันองค์ล้านองค์ก็ยังนึกออกเด้ เดี๋ยวนี้เป็นตาซังอีหยังนี่เนาะ มันไม่เที่ยง นี่สัญญานี่ก็บ่เที่ยง เห็นบ่ แต่อยู่ซื่อๆ นี่บ่มีผู้ใดมาฟัง ไหลหลุดๆๆๆ ออกมาโลด องค์นั้น องค์นั้น องค์นั้นได้โลด ฮอดซื่อพระพุทธเจ้าพุ้น 3 ล้านกว่าองค์นั้นได้เบิด บัดสิออกมาเว้านี่กึกโลด จักมันเป็นอีหยังเด้นะ ก็เลยว่าบ่ต้องเป็นอีหยังดอก แล้วแต่มันสิเป็นเอา และจึงบอกว่าอันเวลาแสดงเทศน์ไปดีๆ ดีๆ มีอิหยังมากุ้งกิ้งขึ้น มันสะดุด มันเซาโลดเด้ มันด่าคนไปเลยแล้วเซา มันสะดุด มันเป็นของมันเองอันนั้น เฮาก็บ่ได้ว่า ของเฮาบ่ได้ไปท่องจำมาว่ามื้อนี้กูสิว่าจั่งซี้เด้เนาะ บ่แม่นเพลงเว้ย จั่งซั้นแหละ เอา สมาทาน